Seperti tidak terbiasa。這係seperti tidak terbiasa，毋係seperti biasa喲，這，seperti tidak terbiasa。Facebook，Facebook頂sepa嘛，這，毋得會你兜komentar咯，這，毋得會你兜komentar，頂sepa。係立你兜个komentar佢得啊。但係頂sepa毋得komentar啦，呀。Facebook啦，細細本，毋係Facebook，細細本，呀。呀。哎，哇，一滴一滴就spam，一滴一滴就spam呀。恁無生手你个Facebook咧。你兜啦，莫講，哦，係哦，你啥你啥哦，毋會會个komentar哦。食兩粒黃豆變仙到哪樣？毋係樣哦，朋友家，毋係哦。莫亂想哦呀。𠊎你啊，之前講你聽Facebook啦，頂spam，毋得komentar，毋得komentar啦咧，毋得komentar，毋得會你兜komentar咯，所以你兜莫介𠊎哦，係啊，雖然自家哩Facebook講哦，老朋友，Facebook，哎呀，Facebook，哎，好朋友樣哪kan，咪講，對應住哦，係啊，乜係樣形，自家搞Facebook，乜係樣形啊，搞歡歡喜喜啊，毋係講搞面臭面不哦，做麼啊？呀，燈籠椒，燈籠椒，煙大條哦，燈籠椒都。燈籠椒，本來係吊變樣形个。燒了，燒就毋停了，太陽過細寒了。Panas。燒，panas。你衫褲咧，著了布了白，吼。你毋係嘛，係愛著衫褲，衫褲著落，人个衫褲係樣形个啊。又愛著幾多錢个啦，啊。自家咧，東西莫講搞幾多錢。人生乜樣形就係樣形个，又莫講衝威風做麼啊？自家咧無衝威風啊，會啊。自家做人做到對咧，做人做到對咧，做人做到好咧，無符論你面啊，生得落麼个，無符論你著毋扮啊，衫褲啊，人正辦法歡喜看到你。係講你生落咧，講落你無心生好麼个，著衫褲著有兜粒呢，但係心肝壞咧，毋怕你恁好，毋怕人看到毋好个你啊，這樣啊。這東西正辦先樣，莫講別儕人看到，老自家好啊，你也識看到。係个人好个人呢，毋怕佢會樣把人，無弄弄搞搞个咧，弄弄搞搞樣講落咧。係个人好咧，自家還看佢還歡喜啊。係个人毋好，毋怕你著恁好衫褲，毋怕你恁會樣把人咧，係講心肝毋好呢，自家看佢還看毋起呢，係吧？係樣个。人看人東西乜係樣形呢，會樣般啊。會時講搞威風哩，威風个，威風个，該毋係講搞威風，做人呢，做忠直啊。做人呢，毋好做，毋好做壞就對啦，呀，毋好害人，係𠊎無搞害人。你看我，你看講𠊎个Facebook害過人啊？喲，無kan？人家𠊎Facebook會樣般般，無𠊎無害過佢兜，你有聽𠊎害過你啥你啥？無kan？乜成个人家𠊎罵多人，你三班人，班人𠊎吂識害過佢兜，毋般般係啊。𠊎無害人呀，自家無害人，做人呢，做忠直無害人呀。做害人个人呢，上天个呢，上天係做正面啊，也罪係會大罪啊。自家無害人呀，自家做个生事乜應該做个，毋應該生事自家無拿做用，做麼啊？𠊎搞Facebook𠊎無做了解，做了解來去補救人，班𠊎無。𠊎時間𠊎係講𠊎閒个時間暗頭啦，𠊎討看YouTube，𠊎無討看你兜，你兜live愛相吵班班𠊎毋愛。所以講，你知道𠊎人愛看𠊎樣東西，呀，係𠊎毋愛。你看𠊎看你兜人个樣呀，𠊎討看YouTube啊，呀，𠊎搞Facebook乜係樣形，做麼啊？毋係講看你兜，哇，相吵，哇，又吵吵，𠊎試著一滴，𠊎無試著比又吵看啊樣面。𠊎試著討看該狗个面，兩腳狗个面，過又討比看該恁樣形个面个。所以人講𠊎牙咧，𠊎牙咧，𠊎牙還有个路上，人講佢真咧，還真有無路啊。該無哪看見哪看到好勢啊，該咧，照理人講咧，佢樣好牙，做麼啊？自家人講自家牙，自家無看該樣東西哦。這樣講啦，拜拜。